เราจะไปรับเฟิร์สกันนะคะ เอานี่ไง หนุ่มกรุงเทพค่ะ มาถึงนานหรือยัง นานแล้ว อยู่ใส่รถ นู่น อยู่นู่น เฮ้ย ไปใส่มื้อนี้ จะพาไปเที่ยว ใครจะพาไป เดี๋ยวจะพาไปเที่ยว เฮ้ย ว้า เปิดเลยนะ อุ๊ย ไปขึ้นฝั่งนู้นไป เออ โอเค เราจะไปเที่ยวกันนะคะ ไปค่ะ เดี๋ยวเจอกันนะคะ บ๊ายบายน้อย อยากมากเลยจ้ะ เป็นช่างภาพให้ด้วย บ่ะ แน่นอนเถอะวะ รถคันไหนคะ นู่นปะ เราไปรถไหน รถกอล์ฟ มาค่ะ หนูขับเป็น แต่หนูไม่มีใบขับขี่ หนูจะพาพี่ไป go go stop stop คือแบบ เอาผอมๆ ที่เขานั่นแหละ ถนัดซ้ายมือเลยอะ อันนี้คือสตาร์ทแล้วนะครับ ไม่มีเสียงนะครับ อุ้ยนี่นอน บาย อุ้ยเต็มเลย อุ้ยน่ารักจังเลย มันสั่น เจ้าเป็นหยังไม่เลี้ยวหน้าเลี้ยวหลังเนี่ย ธรรมดาครับ ธรรมดาก็ไม่จับ เอาเข้าไปใกล้แท้ มันคือเป็นตาเหงาแท้ อันนี้ชื่อซ่านใบเล็ก เป็นตาเหงาแท้ ยังหวะ คือยังบ่มีหยังเฮ็ดนี่ โอ้โห กระโดดไม่เกิน 5 เมตร มันไม่ใช่สปีด โอ้ยไงอ่อนๆ บ่ เปิดจังไดนี่ ไปเลย เหยียบสุด อ๋อ นอนนอนนอน เย้ เออ ต้นไม้ ต้นไม้อยู่ข้างพี่ ต้นไม้ เออ นั่นแหละ โอ้ เชื่อใจเลยแม่ นักแข่งต่อไปนี่ พร้อมออกตัว อีแข่ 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 เราจะถอยไปดูจระเข้นะคะ ตัวใหญ่มาก โอ้ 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 ลูกพี่ เฮ้ย ลูกมันตัวใหญ่มาก จริงๆ บอกแล้ว โอ้ เดือดฟ้าว อ้าว ล่าสุดคือมองไม่เห็นจระเข้เลยไง ชนเลย ชนเลย หักหน้าเข้าไป หักหน้าเข้าไป ชนเลย จระเข้เป็นสัตว์ไม่มีลิ้น อุ๊ย มันใหญ่อะ เอ้า เพื่อน นึกว่ามันมีสองตัว มันอ้าปากเฮ็ดหยัง ถ้าลงไปนี่มันตายเลยนี่ แสดงว่ามันนอนหลับหรือเปล่า นี่ค่ะ โอ้ย มันลืมตาด้วย อู้ มันกำลังหุบแล้ว พอท้วงมัน ตัวใหญ่มาก เอาอ้าใหม่ นอนหลับบ่ เดี๋ยวไปเบิ่งอันต่อไปครับ อุ๊ย คือเขาต้องฟ้าวเฮ็ดทำเวลา 1 ชั่วโมง จะไม่สบาย 200 เขาต้องฟ้าวเอารถคันนี้ไปคืนเขาครับผม โอ้ ฝนตกไหม เออ มันปล่อยๆ เขาไม่เรียกว่าตก เขาเรียกว่าปล่อยๆ อุ๊ย เบิ่ง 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 เดี๋ยวเสือมันจะมากินฉัน ล่าสุดค่ะ มันนอนอยู่นั่น โอ้ สา เสียขี้คร้าน ขี้คร้านเนี่ย อันนี้ขี้คร้านเนี่ย มันดุกดิกเลย มันยังไม่เห็นลิงเนาะ ต่อไปน่าจะเป็นลิงแน่ๆ เลย ไม่รู้อะ โอ้ แต่ฝนตกหนัก ใช่ ฝนตกหนัก เฟิร์ส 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 แก้ม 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 โอ้ น้องไม่ใช่นกแก้ว แก้ม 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 เฟิร์ส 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 แก้ม เฟิร์ส แก้ม ไม่คิดด้วย เฟิร์ส แก้ม เฟิร์ส แก้ม เฟิร์ส แก้ม แต่ก็ไม่รู้อ่ะ ขอดูป้ายหน่อย มีป้ายไหมคะ ไม่มีป้าย คือบ่เว้า มันร้องใส่กันจริงๆ แก้ม มันร้องใส่กันจริงๆ ด้วยกันอยู่เนี่ย เฟิร์ส ก็เฟิร์สอยู่นะ เฟิร์ส นั่น คิดเอง คิดเอง มามามา สินั่ง ขับให้แหน่ไป บ้าจริง รอดบ่นี่ ขับเป็นบ่ เป็นนะ ถอยหลังยังไงนะ ขับรถเก๋งเป็นก็ต้องขับ อันนี้เป็นตัว ถอยหลังยังไงนะ บ่แม่นรถเก๋งเนี่ย พอดีค่อยๆ เหยียบ เออ กลัว รอดบ่น้อ ไปสิ ไปกันเลย ถอย มา มาสิบอก ระวังนะ พอ พอจ้า โอ้ย มันดันเขาตก หยุดยังไง เข้าได้ใช่ไหม เราจะไปดูเสือกันจ้า มันเข้าได้ใช่ไหม โอ้ย นี่ไง พี่ว่ามันเป็นเสียงที่เขาเปิดหรือเปล่า น่าจะใช่มั้ง เนาะค่ะ วันที่ 29 ถ้ำเสือนะคะ ชมได้นะ ถ้ำเสือ เสือแท้บ่ครับ คล้ายๆ กับบ้านผีสิงแล้วเรากวนกัน พี่ป้าพาไป ได้ได้ เดี๋ยวจะพาเข้าไปนะ อายมะ เฟิร์ส อุ้ย กลัว ร้อง มันพูดขายได้เหรอ มันจะมืดหน่อย เพราะว่ามันจะจำลองมาจากถ้ำ บ่กล้า บ่ไป เฟิร์ส เออ ห้ามออกทางเดิม ทำไม กลัวเหมือนกัน เข้ามาเลย กลัว เบิร์ด เปิดไฟ เร็วๆ คือทิ้งกันมา นี่มันอยู่กัน ไฟ อย่าเปิดไฟ มันตื่นเต้น แล้วมันสิจะได้วันนี้ ไม่มี เฮ้ย อ๋อ เห็นแล้วค่ะ โอ้ เข้ามาแล้วมันไม่น่ากลัว มา เบิร์ด มันไม่น่ากลัว เดินไปมา มันมีแค่นี้มา ก็เป็นซากกระดูกที่แบบว่าเสือเขาหามากินแล้วก็ทิ้งไว้ประมาณนี้ โอ้ย อู้ เสียงร้อง เราก็นึกว่าเสือจริง แล้วก็กลัวจะมันจะโผล่ โอ้ ย่านครับ ผมเคยเข้าบ้านผีสิง แล้ววันนี้เขาตั๋วกัน ที่แบบว่ามันสิมีคนย่างนำหลัง แล้วเขาก็ไปเคาะข้างๆ แล้วเขาก็แล่นนำเขา แล้วเขาก็แล่นออก เบิดหลอดตอนนั้นแหละ คล้ายๆกับบ้านผีสิงเลย ปล่อยให้เดินเข้าไปคนเดียว ไปดึงมาตั้งสองรอบไม่เดิน กลัว เดี๋ยวเราจะไปที่ต่อไปกันนะคะ แต่ว่าที่ไหนเดี๋ยวตามไปดูนะคะ อ่ะ กิน กินก่อนนะคะ คนป่วย ได้ข่าวว่าป่วย ใช่ เป็นไงบ้าง มันเป็นไงวะ มันเมื่อยไหม บ่มีคนไผดูแล บ่มีฮอดหัวใจไปดูแล โอ้ย ตายแล้ว รอบหน้าเดี๋ยวไปดู เฮ้ย อย่าว่า แล่นได้เลยล่ะ มื้อนั้น มา เดี๋ยวป้อนจะได้หาย บ่มัก เอามีเรา บ่มักใส่บักนัด บ่มัก เออ ใช่ ไม่เอาสับปะรด บ่มัก อุ้ย ก็อย่าแกล้งกันเด้อ อยากได้บัวไหม ไม่อยากได้หรอก ไม่เป็นไร ไม่อยากได้หรอก กลัวก็ได้ อุ้ย แบบสวย แบบสวย น้อง น้อง เออ อ้วนหม่องใดวะ หนึ่ง สอง เฮ้ย มันสว่างเกินไปไหม สว่างไว้ก็ผิด ไม่อยาก มันมี อุ้ย แบบใหญ่ มันมี เอ้า มือเร็ว เออ ข่อยมือเร็ว โอ้โห น้องบัว อย่าเด็ด อย่าเด็ด แต่เขาเด็ดละ เบิ่งบัวครับ แบบสุดยอดเลย บรรยากาศดีจ้า เอามันสุดส่ำใดวะ นั่นๆ ไปหั่นก็ได้อะ ฟุตเราเซลฟี่ก็ได้ มันแห้ง กิน อย่ากิน ป๋า อุ้ย มันสวยว่ะ ลอยได้บ่ ลอยได้บ่ เขาบอกว่าให้เด็ดไหม อ่ะ ข้างหลังก็ได้น่ะ เออ เออ มันสวยว่ะ หนึ่ง สอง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  ไม่ต้องให้มันเห็นคนหรอก มันอ้วน มันก็บ่มีคนนี่แหละ โอ้ เห็นตัวเนี่ย มันเหี่ยก็เลยเก็บมา เอา หัวใจนี่นี่ ต้องเก็บไว้ดีๆ โอ้ย ถ้าเบิ่งขึ้นไปเขาเจ้าสิว่าเลย ถ้าถือนี่ขึ้นไปนำ บ่ หัวใจต้องเอาไปนำ ตกลงผู้ใดพามากันเนี่ย ไหนพูดกลมๆ ภาษาคนร้อยเอ็ดดิ กลม ฮะ กลม สองพยางค์ กลมกลม เอาทำไมมันไม่พูดเป็นภาษาอีสานเลย กินกินไปไป ไปใส่ คนสีเกลียดกันเอง บ่ต้องเกรงใจกัน ไปใส่ ไปเด้ บ่ได้ไป บัว คนสีเกลียดไป คนร้อยเอ็ดไป คนร้อยเอ็ดแล้วเนาะ เราก็พูดไป กินกินไปไป เป็นคนกันเอง ไปใส่ โอ้ ทางขึ้นแหม ขึ้นได้บ่ มันออดแอดไหมนี่ ออดแอดดิ อุ้ย ไปคนเดียวเด้อ มาเร็ว สิให้รางวัล กลัวอยู่วะ แม่ง อุ๊ย เขาบอกว่าอย่าเดินข้ามขั้น อุ๊ย อยากถ่ายรูปอะ ขอบใจเด้อที่มาเฮ็ดให้เพ้อ คิดว่าเฮาเป็นคนสำคัญ แต่ความจริงมันก็พอส่ำนั้น เฮาก็แค่คนทั่วไป ดอกบัวนี้เป็นดอกบัวที่สำหรับ ผู้หญิงสวย สำหรับผู้หญิง สวย ที่ สวย อิหยัง ผู้หญิงที่รักเดียวเท่านั้นครับ ถึงจะได้ไป นี่ นี่ก็รักเดียวจะตาย เออ รักเดียวจะตาย ผู้บ่าวมีทุกอำเภอเนาะ เออ มีเป็นสต็อกอะ เอ้ย อย่าว่า ลงไปพี่จะยืนถ่ายอยู่ตรงบันได ถ่ายข้างล่างหน่อย จะยืนอยู่บน อย่าว่า ใส่เบิดมือแท้ เอากล้องขึ้นสูงๆ ได้ไหม สูงๆๆๆๆ เออ เอาอย่างนี้ ใส่อยู่เบิดมือ อุ๊ย น่ารักแฮง เออ นี่คือคำแม่ญิงที่เว้าเพื่อล่อใส่เฮาครับ อ้าว ว่ากลับได้แล้ว กลับไหม อ๋อ ลุก ลุกบ่ไหวอ่ะ อ๋อ เร็วๆ โอ๊ย ไป กลับบ้านครับทุกคน าเข้าห้องน้ำหน่อย เฮ้ย ห้องน้ำอยู่ไหนวะ ชวนผู้ชายเข้าห้องน้ำวะ คิดหยังบ่นี่ ให้รอข้างหน้า อ๋อ ให้รอข้างหน้า โอ้ เฟิร์ส ยัง หิวข้าว เดี๋ยวใกล้ฮอดเซเว่นนาแล้ว เดี๋ยวสิพาแวะกินของดี ไหนล่ะ ไหนล่ะ ไปดึงหัว ไหนล่ะ นี่วุ้นเส้นตรามังกรคู่ คริสตัลเลดี้ มีรสสุกี้ทีเด็ด แล้วกะเย็นตาโฟฮอตโตะ บอกไปเลย นี่กินง่าย ราคาเท่าไหร่อะ ราคาบ่ 39 บาทเอง เอามาเยอะเลย เอามา ต้องกินให้หมด เอามา นะ โอเค ไป มาทางนี้ เร็ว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 เอา น่ากินอะ เร็วเร็วเร็วอุ๊ย น่ากินอะ เอาดิ แกะนิดเดียว แกะออกมา นี่ อ่ะ เอาแกะประมาณนี้ครับผม ข้างในก็สิมีซอสครับ แล้วก็มีผักกับเครื่องเทศครับผม แล้วเขาก็มาใส่เครื่องเทศ เครื่องเทศหอมครับ ปึ๊บ ใส่น้ำ แล้วก็ปิดไว้ครับ 3 นาทีเขาก็ได้กินแล้ว แป๊บเดียวเอง สิมาเทให้คุณหญิงครับ ครบ 3 นาที มื้อนี้เขาก็สิมากินแบบคลุกคลิกครับ ก็คือแบบแห้งครับผม เฮ็ดตามแบบนี้ เร็วๆ เอาแต่งสิ เปิด อุ๊ย เปิดขึ้นนิดนึง เปิดละ แล้วก็ปิดตรงนี้ แล้วก็อันต่อไปก็มาใส่ซอส แล้วก็บีบลง ซอสแบบเข้มข้นนะ แล้วก็คนเลยครับผม อุ้ยหอม อุ้ยหอมมาก วุ้นเส้นก็จะเป็นแบบวุ้นเส้นแบนๆนะคะ แบบนี้เลย เป็นไงล่ะ สุดยอดวะ เฮ้ยดูดิ เป็นตาเป็นคิ้ว เบิ่งเบิ่ง อันนี้เหมือนกัน กินเลยครับผม หิว เอาเลยไหม กินดิ เป็นไง อร่อย แบบ เส้นเหนียวนุ่มเลย เส้นบางแบบเหนียวนุ่ม ขอชิมหน่อย อ่ะ เร็ว อ่ะ ชุดนี้ก็อร่อย เข้มข้นมาก กินอะไรกันอ่ะ หอมมาก นี่ค่ะ วุ้นเส้นตรามังกรคู่ คริสตัลเลดี้ เอาไปลองชิมไหมคะ ซื้อมาเยอะเลย เฮ้ย ขอบคุณมาก รสสุกี้ป่ะ ใช่ อันนี้รสอะไรอ่ะ แล้วก็เย็นตาโฟฮอตโตะค่ะ เอารสนี้ดีกว่า ขอบคุณนะ ค่ะ ขอบคุณมาก เดี๋ยวเอาไปลองกิน โอเคค่ะ ครับผม ก็อย่าลืมไปซื้อมากินคือยังผมกับเอื้อยแก้มนะครับ วุ้นเส้นตรามังกรคู่ คริสตัลเลดี้ มีอยู่สองรสให้เลือกครับ ก็คือ สุกี้ทีเด็ดสูตรกวางตุ้งค่ะ ครับผม กับเย็นตาโฟฮอตโตะ ราคาก็ 39 บาทครับ หาซื้อได้ที่เซเว่นอีเลฟเว่นและ วอสัน ครับผม สาขาทั่วประเทศค่ะ ครับผม ทั่วประเทศเลยครับผม ก็อย่าลืมลองไปซื้อมากินนะครับผม ค่ะ ก็ขอขอบคุณวุ้นเส้นตรามังกรคู่ คริสตัลเลดี้นะคะ มีสองรสชาติให้เลือกค่ะ ครับผม กะเบิ่งจบแล้วกะอย่าลืมฝากกดไลค์ กดแชร์ กดซับสไครบ์ แล้วกะฝากติดตามพวกเราไปเรื่อยๆนะครับ ค่ะ EP หน้าสิเป็นหยังกะอย่าลืมติดตามนะครับผม บ๊ายบาย กิน ต่อ กิน